ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া নবীয়াল্লাহ, ইয়া খায়রা খালকিল্লাহ, ইয়া নূরাল্লাহ, ইয়া নূরাম মিন নূরিল্লাহ। হ্যাঁ? يا جد الحسن والحسين، يا أبا القاسم، يا نبي الحرمين، يا وسيلة للكائنات. ওলা ডাকিবা, ইয়া মোহাম্মদ কইয়া ডাকিও। ওটা আদব। আল্লায় কোরআন শরীফ আমরারে অউ হিকাইলা, ইয়া আইয়ুহান নবী কইয়া ডাক দিয়া। সুবহানাল্লাহ কইতা না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় ডাকর সময় আমরারে হিকাইবার লাগি, আদব শিক্ষা দেওয়ার লাগি, রাসূলুল্লায় আমরার নবীরে ইয়া নবী, ইয়া রাসূল কইয়া ডাকিয়া আমরারে শিখাইছইন। আর ডাকিয়া কইন, "ইন্না আরসালনাকা শাহিদাও ওয়া মুবাশশিরাও ওয়া নাযীরা।" আমি আপনারে পাঠাইছি আপনার উম্মতর আমলর সাক্ষী বানাইয়া, আপনার আগর নবীর উম্মত অকলর আমলর সাক্ষী বানাইয়া, আপনারে জাহান্নাম দেখাইছি, জান্নাত দেখাইছি। আপনে আপনার উম্মত অকলরে জাহান্নাম তনে সতর্ক করতা, জান্নাতর খুশখবরি দিতা, কিতা কিতা কাম করলে জান্নাত পাইবা হিকাইয়া দিতা, কিতা কিতা কাম করলে দুজখো যাইতা, অতা কইয়া মানষরে ডর দেখাইতা, অতার লাগি আপনারে পাঠাইছি। আর ইতা হুনিয়া যাতে মানষে বুঝিলাইন আল্লাহ আর আল্লাহর রসুল ছাড়া আমরারে বাঁচানেওয়ালা কেউ নাই। ওয়ালিতুমিনু বিল্লাহি ওয়া রাসূলিহি, ইতা হুনিয়া তারা আল্লাহ আর আল্লাহর রসুলর উপরে ইমান আনিলাইতা। ওয়া তুসাব্বিহুহু ওয়া তুআজ্জিরুহু ওয়া তুওয়াক্কিরুহু, আর আপনারে তারা সাহায্য করতা, আপনারে সম্মান দিতা। আর ওয়া তুসাব্বিহুহু ওয়া তুসাব্বিহুহু, আর তারা তসবিহ করতা, বুকরাতাও ওয়া আসীলা, সকাল সন্ধ্যায় আমি আল্লাহর তসবিহ জপিতা। আল্লায় চিনাইলা নবীরে, আর কইলা, "ওয়া তুআজ্জিরুহু ওয়া তুওয়াক্কিরুহু", আমার নবীরে সাহায্য করিও আর সম্মান দিও। নবীরে সাহায্য করিও, সম্মান যুদি আমার নবীরে দেও না, তে তুমাতানর কাম বরবাদ। যে মানষে আমার নবীরে বেইজ্জত করতে চাইবো, আমি তারে দুনিয়া আখেরাতে লানত দিতে থাকমু। আর যে মানষে আমার নবীর মান সম্মানরে সমুন্নত রাখার লাগি চেষ্টা করবো, আমি তারে দুনিয়া এবং আখেরাতে মানি সম্মানী বানাইমু। এখন ফয়সালা দিলাউক্কা, আমার টাইম শর্ট অইগেছে। দুনিয়া আখেরাতে সম্মানিত অইতা নি না অইতা না? হ্যাঁ, অইতা তো। অইতে অইলে আমার নবীর শানর বিরুদ্ধে যে মাতিবো, রুকি যাইতা। বলে, "বন্ধ কর, ক্যাসেট বন্ধ করিলা।" মাতউক্কা, পারা যাইবো না নি? আর যুদি কেউ বাজায়, ইটা হুনা বন্ধ করি দিতা, বলে, "গিয়া আমারে বেড়া লাগাই দিবো রে।" কারণ মুনাফিকে দলিল দেয় কান তনে, কোরআন শরীফ তনে। এমন এক টুমা কইবো, ই টুমার ব্যাখ্যা যেখান ইখান হে জানে কিন্তু কয় না, আপনারে বেড়া লাগাইবার লাগি। সুতরাং আপনে আমি এরার ওয়াজ হুনতে অইলে সাবধান অইয়া হুনতাম। কারার ওয়াজ হুনতাতে? বুলে, আগর আলিম অলি অকলর ওয়াজ যেটা আছিল, ওটার লগে যেটা ওয়াজ মিলে ওটা হুনবা। আর ইটার লগে মিলে না কইবা, "দুয়াই আল্লাহর, তোর বস্তাগু লইয়া তোর বাড়ি বাজারে বাবা, আমার ইটার দরকার নাই।" কথা বুঝছইন তো? চলার এক বুঝ অইগেছে না নি? "ওয়াতুসাব্বিহুহু বুকরাতাও ওয়া আসীলা।" আর আল্লাহর নবীয়ে সকালে বিকালে যেটা তসবিহ অকল পড়বার কথা কইছইন, ওটা পড়িতাম। তসবির মাঝে বড় ফায়দা, মাতইন না? এক, "রাদিতু বিল্লাহি রাব্বা ওয়া বিল ইসলামি দীনা ওয়া বিমুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নাবিয়্যান ওয়া রাসূলা", মাগরিব পরে পড়ছি তো, পড়ইন যেন। আল্লাহর নবী ফরমাইন, যে মানষে ই তসবিহ পড়িবো, আল্লায় তারে ই দোয়া পড়িবো, আল্লায় তারে বেহেশতো পাঠাই দিবো। সুবহানাল্লাহ। ইগুলা করতাম আমরা। ইমাম সাবর কাছে আইয়া বইয়া, কার ফুড়িয়ে কিতা করলো, কার ঘরর তরকারি মজা, কার ঘরো জাল বেশি দেয়, কার বেটিয়ে লবণ দেয়, ইতার বাপদাদার কুনু গিয়ে খাইছইন না, গিয়ে আপনারে জুত করি খাওয়াইবো কিলা, ইতা ফিয়াজি না মারিয়া দুইটা একটা দোয়া আইতেন। কথা বুঝছইন নি? ও ইমাম সাব, একটা দোয়া হিকাউক্কা আমারে, ছোটখাটো একটা দোয়া হিকাউক্কা। মাতইন না? বলে, "সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম।" পয়লা ওটা হিকউক্কা, ওটা অইগেলে বউততা। যে মানষে সুবহানাল্লাহর লগে আলহামদুলিল্লাহ লাগাইবো, আল্লাহর নবীয়ে ফরমাইন, দুনিয়ার আসমান আর জমিনর মাঝখানর সারা জাগা আল্লায় নেকি দি ভরিয়া দিলাইবো। তসবি তো, ইটা তসবি নায় নি? উত্তম তসবি। অউ দেখউক্কা, অনো ওয়াজর তারাও চিল্লাইতরা, চিল্লাইতরা না? আল্লায় তারার দিলরে ফিরাই দিলাইছে উল্টা মুখা। হ্যাঁ, আমি প্রায় কই মাইকর অপারেটর, আস্তা জীবন ওয়াজ হুনলো, কিন্তু মাথার তো কিগু দেওয়া হিকলো না, কারণ হে তার মাইক মুখাউ আছে, ই মুখা তার মাথাটা ঘুরাইছে না। আর বউত বউত মাইকর অপারেটর অকল পাইছি, অনো বইয়া হে কান্দে। কইরে, আল্লায় দিছিল সুযোগ রে, এর লাগি না ওয়াজ হুনলাম, নাইলে আমি সময় পাইলাম অনে। রুজিও অর, ইমানও ঠিক অর, আমলও ঠিক, ঠিক নি না? না, ইতা অনো অউ ওয়াজ, আর তারা আমরারে ওয়াজ করা বুঝা যায়, বুঝা যায় না? ইটা বেয়াদবি না, বেয়াদবি নায়? ইতা করিও না, ইতা পারে না, ডিস্টার্ব করিও। বালা কামো বাধা দেওয়ার শামিল ই ধরনর কাম। আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। আমার কথা অনো শেষ। নবীর তাজিম দিলো থাকতে অইবো, সকাল সন্ধ্যায় আল্লাহর তসবিহ পড়তে অইবো।